ఎక్కడి వరకు వెళ్తున్నావు బేటా? విద్యానగర్ వరకు వెళ్ళాలా ఆంటీ? నేను అటువైపే వెళ్తున్నాను. నా కారు ఇప్పుడు నన్ను పికప్ చేసుకోవడానికి వస్తుంది. నీకు అభ్యంతరం లేకపోతే నాతో రావచ్చు. అయ్యో పర్లేదు ఆంటీ, నేను వెళ్తాను. థ్యాంక్ యూ. అంటే లిఫ్ట్ వద్దనుకుంటున్నావా? ఎందుకంటే బాగా లేట్ అయింది కదా. ఓకే ఆంటీ, నాకు ఒక 2 minutes టైం ఇస్తారా? నేను వాష్రూమ్ వెళ్ళిస్తాను. ఓకే ఓకే, నో ప్రాబ్లం. నేను కార్లో వెయిట్ చేస్తుంటాను. Welcome to Dial 100 Telangana Police. Press 1 for emergency. Press 8 for T-Safe services.